Hey fam, praise the Lord. So, right after 50 days we are back to Hyderabad. సో మొన్న 7th మాకు హెచ్హెచ్ యానివర్సరీ జరిగిందనమాట. సో ఫైనాన్షియల్ ఇష్యూస్ ఇవన్నీ ఉండడం వల్ల మా డెకరేషన్ మేమే చేసుకున్నాము. సో ఇక్కడ చూస్తున్నారు కదా, మేము ఫుల్ ప్రిపేర్ చేసినాము. సో ఇట్ టర్న్డ్ అవుట్ వెరీ వెరీ వెల్ అనమాట. సో అందరికీ నచ్చింది. సో ఇది ప్రవీణ్ అన్న ఐడియా అనమాట. సో ఆ 10 అనేది మేము చూసినాము Pinterestలో. అన్న కూడా ఏం చేద్దాము అని అన్నప్పుడు హీ షోడ్ us దిస్ రెఫరెన్స్ బుక్. ఇంకా మేము దాని గురించి వర్కౌట్ చేసాము అండ్ చాలా బాగా వచ్చింది. అండ్ యానివర్సరీ కూడా చాలా బాగా జరిగింది. థ్యాంక్ యూ సో మచ్ ఫర్ ప్రేయింగ్ ఫర్ అవర్ మినిస్ట్రీ. సో చాలా పిక్చర్స్, చాలా వీడియోస్ అలానే డంప్ అయి ఉన్నాయన్నమాట. సో యూట్యూబ్లో షేర్ చేస్తాను. స్టే ట్యూన్డ్.